집처럼 따뜻한 캠핑을 즐겨라. 난로 사용법과 후기. 가정에서도 쓰기 좋은 옵션. 맞춤 제작으로 당신의 공간을 특별하게 만들어 드립니다. 외부 환경에 적합한 외장재와 디자인을 찾기 어려운 고객 그리고 전문적 설계 지원이 필요한 분들을 위한 제품입니다. 가민 슈미네는 이러한 불편함을 해소하기 위해 맞춤 제작 기능을 제공합니다. 특히 외부 환경에 적합한 코르텐 스틸로 제작되어 내구성이 뛰어나며 원하는 디자인으로 설계가 가능합니다. 경험이 풍부한 엔지니어링 팀이 세밀한 설계 지원을 제공하여 고객의 아이디어를 현실로 만듭니다. 이처럼 탄생한 야외 벽난로는 아름다움과 실용성을 동시에 만족시킵니다. 맞춤형 설계로 나만의 가민 슈미네를 만나보세요. 고효율 무연목재 펠릿 스토브 어디서나 안전하게 사용해보세요. 연료 효율이 낮아서 난방비가 걱정되시거나 실내 공기오염으로 고민 중이신가요? 복잡한 조작법 때문에 불편함을 느끼고 계신가요? XMSJ 브랜드의 실내외 벽난로 장작, 독립형 장작 난로 현대식, 목재 펠릿 스토브가 이 모든 걱정을 해결해드립니다. 바이오매스 펠렛을 연료로 사용하면서 95% 이상의 높은 연소 효율을 자랑합니다. 이는 곧 난방비 절감으로 이어지죠. 또한 무연 및 무분진 기능으로 실내 공기를 깨끗하게 유지할 수 있습니다. 지능형 항온 유지와 원격 온도 조절 기능 덕분에 복잡한 조작법 없이 손쉽게 원하는 온도를 설정할 수 있습니다. 다양한 크기의 ALD 모델은 어떤 공간에도 적합하며 견고한 코르텐 스틸 소재로 제작된 유리문 화로는 테라스에서도 안전하게 사용할 수 있습니다. 이제 XMSJ 난로로 실내외 어디서나 따뜻하고 쾌적하게 즐기세요. 강력한 여럿이서든 스타일리시하게. 야외에서 추운 날씨로 불편을 느끼거나 모던한 디자인의 난로를 찾으시는 여러분 주목하세요. 야외 캠핑 라켓 펠렛 스토브 파티오 히터 OPS 2001A는 12.2kW의 강력한 열출력으로 추운 야외에서도 따뜻함을 제공합니다. 또한 모던한 디자인으로 파티오나 야외 캠핑에서 스타일을 유지하며 사용할 수 있습니다. 이 스토브는 이동이 쉬워 다양한 야외 활동에서 유용하게 사용할 수 있습니다. 손쉬운 조작과 경제적인 펠렛 연료 사용으로 실용성과 스타일을 동시에 잡은 제품입니다. 이제 추위를 걱정하지 않고 멋진 디자인과 함께 즐기세요. 지금 야외 캠핑 라켓 펠렛 스토브로 스타일과 따뜻함을 경험해보세요.